말리포에서 윈즈서핑을 해보겠습니다. 바람이 아주 시원하게 들어오는데 예전이 바람은 북동풍입니다. 아 이거 빼놨구나. 줄을 뺐네. 알 수 없다. 그냥 뺀 채로. 뺀 채로 해야 되겠네. 바람을 향해서 가보자. 날아가보자. 시원한 바람이 구네. 시원한 바람이 구네. 하자. 시원한 바람이 구네. 하자. 담그 wil 나는 모두 사용한다. 시원한 바람이 구 بن일umin bom. 오오오오 아멘 흐흐흐흐 흐흐흐 잊혀질까 난 책을 적어놓으며 창문을 열어 흐흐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 흐 구독과 좋아요 부탁드립니다. 사랑도 눈물도 그리워 꽃밭에 나가 있었는데 흐림자 치는 궁 사이도 흐린든지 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 한글자막 by 한효정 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 한글자막 by 한효정